코골이, 수면 무호흡증이 심한데 양압기는 도저히 적응을 못하겠어요 라고 하시는 분들 많으신데요. 그런 분들은 필립스 드림스테이션을 사용하셨을 때 훨씬 쉽게 적응하는 경우가 많습니다. 드림스테이션은 수능력을 높인 제품이라 양압기를 처음 사용하시는 분들이나 기존 양압기 적응이 어려우셨던 분들께 추천드리는 제품인데요. 드림매퍼라는 전용 앱이 있어서 사용자의 수면, 호흡 패턴을 분석하고 양압기 사용 후 얼마나 차도가 있는지 확인할 수 있어서 사용자들의 만족도가 높아요. 또 양압기능 관리를 어려워하시는 분들도 많으신데요. 메디너스 코리아는 필립스 코리아와 직접 연계된 공식 판매처로 전문적인 사후 관리를 제공합니다. 양압기가 생소해서 구매가 망설여지는 분들은 메디너스 코리아 체험관 방문하셔서 직접 체험해보시고 결정하는 걸 추천드립니다. 더 자세한 사항이 궁금하시다면 더 알아보기 링크를 참조해주세요.